เห็ดนายายอ้วนๆ เลยพุ้นน่ะ ป่านนี้ก็ได้เข่งหนึ่งพุ้น มาป่าเก่าป่าเดิม ป่าของยายนี่ล่ะ พื้นที่ 5 ไร่ สิออกอยู่ดอกจัก 2 ไร่นี่ล่ะ ออกเห็ด 3 ไร่หนึ่งหั้นบ่ออก บ่มีจักดอกเลย ขนาดพื้นที่อันเดียวกัน แบ่งโซนออก สิออกแต่ทางอันยูคาบ่งาม ทางงามๆ เพิ่นบ่ออก มื้อนี้ก็สิมาลุ้นเบิ่งว่า สิจ่งไว้มื้อวานนี่ดอกน้อยๆ มันสิใหญ่ส่ำใด มาหาเบิ่งก่อน ฝนบ่ตกยายก็สบายในการเก็บเห็ด มีมาเรื่อยๆ นั่นล่ะ ส่ำนี่พอดีพอดี ไคกว่ามื้อวานนี่อยู่ หมาสามตัวก็มานำ จักเห่าหยัง ฝนตกสองสามมื้อติดต่อกัน บ่มื่นหูมื่นตา น้ำจนท่วมป่าเห็ด มื้อนี้ล่ะมื้อสิหลายคัก เพราะว่ามันอันใหญ่แล้ว ดอกน้อยๆ ก็จ่งไว้ซะก่อน ดอกส่ำนี่ก็พอเก็บอยู่นี่ มื้อวานนี่นะน้อยคัก เดี๋ยวไปเห็นอยู่แก่หนึ่งน่ะไคแน่ ได้เครื่องกะตา กายเครื่องตาอยู่ดอก เทิงเก็บเทิงฝนตกริน มื้อวาน โอ้ นี่ลำบาก มีแต่เห็ดขมนี่ล่ะ เห็ดขมก็มีพอได้เก็บอยู่ แม่นหลายซะ แต่ว่าบ่มีผู้มาของยายดอก เพราะว่าของยายมันน้อย มันน้อยหม่องเก็บ เขาเจ้าไปเก็บป่าใหญ่พุ้นน่ะ ลูกหลานอยู่บ้านนี่ ไปเก็บป่าใหญ่ เขาเจ้าได้หลายเมื่อวานก่อน ป่ามันใหญ่ มันได้ มันมีแค่ไร่สองไร่หนึ่ง อันที่มันเกิด บ่หลายคืออยู่พุ้น หมู่เดียวก็สิเพิ่งตาละ พุ้นน่ะเห็ดพี่น้อง นี่ตาเห็ด เห็ดเต็มป่า พ่วมเกิดอยู่กับป่านนั่น หมู่เดียวนี่ก็สิได้เป็นเคิ่งตาพุ้นละ พุ้นละ มันยังหน่อยอยู่บ่ ซ้ำนี่วะ มันสิบ่เอาซะ ถ้าเก็บมื้ออื่น ว่าจุ่มนี่ใหญ่ละ ดอกเห็ดหน้ายายอ้วนอ้วนเด้พุ้นนะ นี่ อ้วนคักอ้วนแน่ โอ้ย กอนี่หลาย เอาบ่เบิดส่ำดอก มันดอกน้อยแต่ก็หลายโพด ดอกน้อย นี่ โอ้ย มาป่านี่พี่น้องเอ้ย ตาย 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 เห็ดจั่งใด๋กระดอกกระเดี้ย โอ้ย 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 หมู่นี่เต็มตาอยู่กับนี่ โอ้ย ตื่นเต้นคักหลายยายพุ้นน่ะ มื้อนี้พอเอาพอเก็บเบิดเลยเลาะนี่ เบิ่งแน่ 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 ว้าย โถ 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 เห็ดอิหยังกระดอกกระเดี้ย กระเดี้ยกระดอ เพีย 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 พุ้นน่ะ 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 พุ้น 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 ไปพุ้น แม่นเบิด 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 ส่งนี่แม่นเบิดเลย เต็มตาอยู่กับนี่ยาย เบิ่ง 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 พุ้นน่ะ เบิ่งโลด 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 เบิ่งเห็ดยายโลด เก็บเอาอยู่กับหม่องเต็มตาอยู่กับนี่ละติยาย คันบานหั่งสิหลายเด้พี่น้อง นี่บ่ทันได้บานซื่อๆ จุ่มส่ำนี้ละพอดีเก็บ โอ้ โอ้ มดกัด ป่าก็เปลี่ยนดีอยู่ดอก เพราะว่ายายก็มาถางออก ว้าย อันซ่อน แต่ฝนตกพี่น้องเอ้ย แนวอยากแนวกิน มือบ่อยาก จักป่าจักหยัง บ้านยายอยู่ใกล้แม่น้ำ ป่ากำลังรูขึ้นมา คนก็ไปเอาว่าซั่น ค้ากำลังเข้ามาซื้อ โอ้ย กอนี่แฮงคักพี่น้อง เก็บมาเป็นกอๆ บ่ใคร่มีเป็นดอกดอก เห็ดยาย แต่ว่าป่าก็บ่ฮกดอก ป่าแป้นๆ นาก็อยู่ใกล้บ้าน น้ำอีก กลับมาสามตัวละ เห็ดมันซ่อนเด้ เต็มตาอยู่กับนี่ล่ะ แต่ฝนตก ออกโลดเห็ดป่านี่เทื่อที่สี่แล้ว ออกแต่ละเทื่อสิเก็บอยู่ 3-4 มื้อ ก็เก็บใบไม้ออกจากเห็ดก่อน เศร้าใบไม้ไปนำ อวยมานี่พี่น้อง อวยมาของนี่ล่ะ นำหมู่นี่ล่ะ โอ้ย เอาอยู่กับนี่ ไอ้แน่ฝนบ่ตก เห็ดตายเบื่อพี่น้อง ฮอดเห็ดตายเบื่อปนอยู่มัน โอ้ย จักว่าเห็ดจั่งใดกระดอกกระเดี้ย ปลูกยูคาไป 3 ปีเนี่ย ปีที่สี่ ปีที่สี่ออกเลย เห็ด ตาน้อยใกล้ๆ นี่ ได้หลายอย่างได้ขายอยู่ดอกมื้อนี้ มื้อวานนี่เอาเคิ่งกะต่านะ มื้อให้ยาย มื้อให้ยายแกง ยายอยากแกงว่าซั่น ห่วยๆ อย่าเข้ามาเหยียบเห็ดเด้อ ออกไปแม่ เห็ดทั้งหลาย แหม บ่แม่นนั่งเต็งเห็ดแล้วบ่หั่นนี่ โอ้ย พี่น้อง มาพ้ออีกหมู่หนึ่ง อันนี้หมู่ที่สี่ หมู่ที่สี่ หมู่ที่สี่นี่สิได้เต็มตาพอดีละ หลายคัก หลายคัก เต็มก็เกือบเต็มแล้วหั่น มันสิเอาหมู่นี่ใส่กันพอดีละติเต็มตา มันคักมันแน่เด้เห็ดเอ้ย มันเกิดมาให้คนเก็บคักซะ นี่ ฝนตกมื้อนี้ย่านเน่าอยู่ดอก น้ำก็ท่วม กะซั่วสิบกไป วนเอาอยู่กับหมู่นี่ซะก่อนพี่น้อง เต็มตาอยู่กับนี่ล่ะยาย เกือบเต็มตา แต่ว่าบ่ทันได้เต็ม เฮ็ดอันนี้ดีแต่บ่ได้กีม ดึงเอาโลด อันฮากอยู่ตื้นๆ บ่ได้กีมได้หาเคลียร์คืออันเห็ดละโงก เห็นดอกก็เก็บเอาเลย ดอกจะขึ้นมา ดอกใดน้อยๆ ยายก็บ่เอา เห็ดมันออกเป็นหมู่ มันเลยได้ไว บ่ได้ย่างหายาก โอ้ย ยับมาใกล้ๆ นี่กะตาก็ได้ กะตากะตา ยับมาใกล้ๆ ยายเด้อ เก็บเบิดมื้อละยายมื้อนี้ ว่าสิเอาเข้ามานำอยู่นะมื้อเช้านี่ แต่บ่ได้เอามา ย่านได้เมือกินซะก่อนเนาะ บ่สวยดอกติ หมู่นี่เกือบเต็มตาแล้วพี่น้อง เช้านี้ยายก็ได้เห็ดเต็มตา ยายว่าสิเก็บอีก ยายก็เลยสิเอามาเทไว้ พอดีมีเข่งใส่รถมาพร้อม ตานี่ก็ได้เข่งหนึ่งพอดี มันบ่แม่นตาน้อยปานใดตัวนี้ ตาใหญ่เติบอยู่ตัว ได้เข่งหนึ่ง เกือบเต็ม เอาไปเก็บอีกก่อน